เกิดอีหยังขึ้นในค่ำคืนที่ผ่านมานี้ นกพงศกรสุดที่จะอดกลั้นน้ำตาเอาไว้ แต่ว่าเหตุการณ์มันพาไป พี่น้องชาวนครพนม เฮ็ดให้บอสนกหัวใจฟูจนน้ำตาตกในหัวใจ บอกว่าจะเก็บความรู้สึกนี้ไว้อีก 100 ปีก็บ่มีวันลืม ทักทายสบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบกันช่วงสายๆ บ่ายๆ ก็หวังว่าทุกคนจะกินข้าวกินง่ำกันสำเร็จเสร็จสิ้นแล้วล่ะ ผู้ที่ยังบ่ทันกินกะกินไปนำ เคลียร์เบิ่งคลิปฟังข่าวของเจบ่าวลาวคนนี้ไปนำก็แล้วกันท่านผู้ชม เหตุการณ์มันเกิดขึ้นคือจั่งใด เป็นหยังบอสนกพงศกรจึงออกมาเคลื่อนไหวบอกว่ามีความประทับใจเป็นอย่างแฮง บัดนี้เพิ่นบอกว่า กั้นน้ำตาไว้บักคัก ปัญหาต่างๆ ความเหนื่อย ผมหายไปหมดแล้ว โคกสะอาด นาวา นครพนม ทะเลดาว บ้านโคกสะอาด บ้านเซี่ยว อำเภอนาวา จะเก็บไว้ในความทรงจำตลอดไป ขอบคุณที่ฮักเสียงวิหกครับ แล้วเหตุการณ์มันเป็นแนวใด มีหลายสิ่งหลายอย่างที่เกิดขึ้นอยู่ในแวดวงการหมอลำ โดยเฉพาะคือวงเสียงวิหกมื้อวานนี้อยู่บ้านโคกสะอาด อยู่ทางหยังเกาะ จังหวัดพระธาตุพนม บอสนกพงศกรบอกว่าเมื่อยล้า มาหลายงาน มาหลายสถานที่ การแสดงก็บ่แม่นง่ายๆ กว่าจะผ่านไปแต่ละคืน แต่ว่ามาหายเมื่อยนำโคกสะอาด มื้อวานนี้ FC แฟนคลับหมดทุกคน เรือนหมื่น เปิดทะเลดาว เปิดทะเลดาว ใส่แฟลชมือถือของหมดทุกคน ร่วมแฮงร่วมใจกันส่งกำลังใจให้บอสนกพงศกร ทั้งฮ้องเพลง ทั้งอดฮ้องไห้ กั้นน้ำตาเอาไว้ ย้าน FC แฟนคลับเพิ่นเห็น ภาพบรรยากาศแบบนี้บ่เคยเห็นมาก่อน ที่ผ่านมาเคยเห็นบ่ทะเลดาว เคยเห็น อาอายก็เคยเฮ็ด บอสนกพงศกรก็เคยเฮ็ด แต่ทะเลดาวในค่ำคืนที่ผ่านมานี่มันแปลกแตกต่าง บ่ว่าจะเป็นทั้งมุมกล้องเอย บ่ว่าจะเป็นทั้งการร่วมไม้ร่วมมือ ผู้อยู่เทิงเวที ผู้อยู่ทั้งลุ่มเวที มีภาพถ่ายเข้าไป เห็นทั้งด้านหน้านกวงศกร แล้วก็เห็นทั้งด้านหลัง ก็เต็มไปด้วยทะเลดาว FC แฟนคลับ จนบอสนกพงศกรบอกว่าจะเก็บเอาความรู้สึกนี้ไว้ตลอดไป แบบจะบ่มีวันลืม ภาพบรรยากาศมันจะเป็นแนวใดนั้น ขออนุญาตจากบอสนกพงศกร ให้ทุกคนไปชมคลิปนี้ มันเพอร์เฟกต์อีหลี ตั้งแต่ติดตามหมอลำมา นาวาครับผม ใครที่ไม่สมหวังในความรัก ขอให้สมหวังทุกคนเลยนะครับ ขอให้อย่าฮักเขาข้างเดียวเด้อ สองคนหนึ่งคำสัญญา เคยบอกน้องว่า สิพาน้องย่าง เริ่มต้นกันด้วยความหวัง แต่ก็พังด้วยความเป็นจริง สูงๆ เลยครับ ฝันเอาไว้สิปลายฟ้า แต่โชคชะตาให้อยู่บนดิน สวยมากเลยครับ น้ำตากะร่นฝนกะริน หรือเพิ่นได้ยินกะเลยปลอบเอา เอาเปิดอีกครับ ดังเศร้าคือคนสิ้นหวัง อยู่ลำพังด้วยความมึนเมา ขอบคุณเอื้อยหลายๆ ครับ หากคนข้างกายยังเป็นเจ้า ก็ยังทนเศร้า กล้าเว้าว่าบ่สวย แยกระหว่างทางกับอ้ายสา ให้คนข้างหน้า วยงามมากครับ ไปโลดเด้อหล่า บ่ต้องห่วง ไปย่างควงกับคนที่เสียนทาง ผู้ใดอกหัก มาส่งเจ้าไว้ส่ำนี้ล่ะ อยู่เคียงข้างใจ ปลายฟ้าที่ฝันเอาไว้ คงบ่แม่นอ้ายสิพาน้องย่าง ผลงานเพลงของน้องเบิ้ลน้องแมนครับผม สวยงามมาก พี่น้องนครพนม พี่น้องนาหวานครับผม บันทึกความทรงจำไปนำกันครับ หลายปี นก พงศกร จั่งสิได้มาหาพี่หาน้อง ป๊าดโธ่ ขอให้มีความสุขกันมากๆ เลยนะครับ มาส่งเจ้าไว้ส่ำนี้ล่ะ ปลายฟ้าให้เขาหายัง บ่เคียดบ่ขมบ่จ่มอีหยัง ระหว่างทาง เห็นบ่ทุกคน คนอื่นจะเว้าแนวใดข้อยบ่ฮู้ คนอื่นจะฮู้สึกแนวใดข้อยบ่ฮู้ แต่ข้อยฮู้สึกคือกันกับบอสนก พงศกร บอสนก พงศกรบอกว่าน่ะ ความจริงน้ำตาไหลแล้วนะ แต่อดแต่กั้นเอาไว้ ย้านให้มันเสียบรรยากาศ บ่แม่นว่าทุกสถานที่จะมีทะเลดาวกันพร้อมเพรียงเฮียงหน้าแบบนี้ได๋ทุกคน น่าเสียดายมื้อวานนี้ บ่เปิดทะเลดาวตอนอ๊ะอายขึ้นไปพร้อมกัน ให้มีพ่อนกกับอ๊ะอายอยู่นำกัน แล้วก็เปิดทะเลดาว ข้อยคิดว่ามันคงจะเป็นภาพบรรยากาศที่เหนือความบรรยายอีหลี แต่ว่าบ่มีอ๊ะอายก็บ่เป็นหยัง อย่างน้อยบอสนก พงศกร ความโด่งความดังก็บ่ธรรมดา FC แฟนคลับคับคาหนาแน่น ด้วยความฮักด้วยความแพงที่มีต่อเสียงวิหก ที่มีต่อนก พงศกร บอกให้เขาเฮ็ดหยังเขาก็เฮ็ด ทะเลดาวเรือนหมื่น โอกาสที่มันจะเกิดขึ้นแบบนี้หาได้ยาก ทะเลดาวมีหลายสถานที่ มีหลายหม่องเฮ็ด แต่ก็บ่เคยคนให้การร่วมไม้ร่วมมือหลายขนาดนี้ ตามที่ข้อยสังเกตเบิ่งคือหมดทุกคนที่เปิดทะเลดาว แม้แต่ผู้เฒ่าผู้แก่อายุ 70-80 ปี ก็หาโทรศัพท์มาเปิดไฟให้มันเป็นทะเลดาว จึงเกิดความสวยงามและความประทับใจ ที่บอสนก พงศกรแห่งวงเสียงวิหกบ่มีวันลืมไปตลอดชีวิต เอา สำหรับคลิปนี้ก็ฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกัน ไผเห็นแล้วคิดเห็นแนวใด ก็สามารถคอมเมนต์มาใต้คอมเมนต์ อยากส่งกำลังแฮงใจ อยากตำหนิติชม ก็ส่งมาได้ทางใต้คอมเมนต์คือเก่า ฝากกดไลค์ ฝากกดแชร์ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ละ สบายดี